మద్యపానం, ధూమపానం ఆరోగ్యానికి హానికరం మరియు క్యాన్సర్కు కారకం. So, what do you guys think? Well, to be honest, this looks more interesting to me. And similar at the same time, like Che Guevara and Bhagat Singh. Yeah, it is kind of. Do you think these photos and videos are enough to make your film? And why specifically him? Him because I've always wanted to explore the subject. And also I have some memories of my granny talking about George, so I actually have one. So, you see? This article, it was deleted from Google. And I know the guy. I might get some leads from him. You might? How can you be so reckless, Muskan? So what's the point you're trying to say? You said he got deleted from Google. Do you think he will cooperate and give you the information? Sir, I'm going to India, not China. I'll be able to deal with it. So that, why do you want to take a chance on your final project? Think about it. Maybe you try something new. Why digging into the past? For now, what I need is your support. I'm confident I'll make it. Yeah. Are you sure? Thank you. I'll see you guys. What happened in there? Pack your bags. We're going to India. Are you serious? Yeah, right now. Okay, this is great. I'll be right back. Would you like to grab some coffee? Look, Muskan, sure. Even though other professors don't like your presentation, I would like to give you a go-ahead on this. Thank you, ma'am. So, Peter, you have everything ready to capture it? Oh yeah, everything is ready, Muskan. Bag eduthittu po.
ടീച്ചർ എന്താ ജോർജ് നീ ലേറ്റ് ആയത് ബോട്ട് ലേറ്റ് ആയി നിന്റെ ബോട്ട് എന്ത് ലേറ്റ് ആണോ അവിടെ പോയി മുട്ടുത്തിക്കേ ചെല്ല് ഇനി ഇതുപോലെ ആര് ലേറ്റ് ആയിട്ട് വന്നാലും പുറത്ത് നിന്നോണം കേട്ടല്ലോ എന്തുവാണ് എന്താടാ ചെറിഞ്ഞു നോക്കണ പോടാ ഐ വിൽ ബി ദേർ ഇൻ 5 മിനിറ്റ്സ് നോ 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 ഡോണ്ട് ടച്ച് ഓ സോറി അമ്മേനെ കൊച്ച മുന്ത കൊച്ച ലെഫ്റ്റ് తీసుకోండి ഭീം നായക് മി ആർട്ടിക്കിൾ ബൗണ്ടി താങ്ക് യു മാഡം ഇതനുന ഡ്രൈവർ ആൻഡ് ദാറ്റ്സ് പീറ്റർ ഹലോ ആ തെലുങ്ക് വഞ്ചന മാറ്റലടലുക just a little bit I can understand why madam tea or coffee yeah tea would be great ha sare madam hey ubba utra arani ko my life photo litano sorry tirtarra vari kocha pa utra teeskundu gaani Madam. Oh. Tea iskonde. I'm sorry. Can I? Yeah, please go ahead. It's okay. Tea iskonde. Oh, thank you. Tell me something about George that was deleted from the internet. രണ്ട് ചുവട് വലത്തോട്ട് വെച്ച് പരിധി നോക്കി വെട്ട് വാൾ പരിചയിൽ മുട്ടി ഇടം അമർന്ന് പരിധി നോക്കി വെട്ട് കച്ചകെട്ടി കഴിഞ്ഞോ നിന്റെ പേരെന്താ ജോർജ് റെഡ്ഡി ഭഗത് സിംഗ് ഇപ്പോഴേക്കുന്നാടു ചമ്പിസാറു മല്ലീ ബത്കടാ ചാവു ഒക്കസാരേ വസ്തുണ്ട് എത്ര കുതിപ്പാണെന്ന് എണ്ണിക്കോ ആ എടുക്ക് നാല് എടാ ഇവിടെ വാ എന്താടാ എന്റെ കാല് അയ്യോ അമ്മേ ജോർജ് അമ്മ ആ ജോർജ്
సూర్యుడు రాత్రి ఎక్కడికి వెళ్తాడు? స్టార్ ఆ మూన్ ఎందుకు తిరుగుతాయి? భూమి గుండ్రంగా తిరుగుతుంది కదా, మనం కూడా దాంతో తిరుగుతున్నాం. మన ఆకలు తిరగలి కదా. అమ్మా, నీకు చీకట్లో భయం వేస్తే ఏం చేస్తావు? జార్జ్, ఇది పట్టుకో. Okay, ready, I'm rolling. Your article was deleted. You didn't even specify why it was deleted. Why was it blocked on social media? I didn't delete it. Someone blocked it. Someone blocked it? So that's the fear of people. Yeah, adhe kada. Weren't you scared? Why aren't you scared? Shouldn't you be scared? Naga. Why not? Are nagendu bhayam madam, vallage bhayam. Okay then, just give me whatever you have of George. Show me what you have. Idi George Reddy shirt. మా తాత మాయ కోసం కాలేజీ పోయినప్పుడు మా తాతకు షర్ట్ లే అని చెప్పి జార్జ్ రెడ్డి ఇచ్చిందట. ఇవి జార్జ్ రెడ్డి కళ్ళద్దాలు. మీకు విషయం తెలుసా మేడం? జార్జ్ రెడ్డి ఈ కళ్ళద్దాలతోని యూనివర్సిటీ లైబ్రరీలో కూర్చొని కొన్ని వందల వేల పుస్తకాలు చదివిందట ఈ కళ్ళద్దాలతో. ఒకసారి వాచ్ చూడండి మేడం, జార్జ్ రెడ్డి వాడిన వాచ్ అది. And yeah, how did your father meet George? అదే చెప్పబోతున్నా. ఇగో చూడండి, ఎఫ్ఐఆర్. అందరూ కాలేజీలో మంచి దోస్తులు అవుతారు కదా మేడం, మా అయ్య జార్జ్తో పోలీస్ స్టేషన్లో ఈ ఎఫ్ఐఆర్ వల్లనే మంచి దోస్తులు అయ్యారట. How can I meet these people? I'll take you to them. చూస్తున్నారా, మస్తున్నారా? ఎంబోరీ కాలేజ్ పోతున్నా? చలో, అరే చలట్, ఏమో బగ్గా సాన్పన చేస్తుంది. ఎంబోరీ, నీ పేరేంటి? కిరాక్ దిఖ్ రహీ రే తూ, చల్తే క్యా కాలేజ్ సాత్ మే, మజే కర్తే అపన్, క్యా బోల్తి? క్లాస్కు వస్తున్నావు కదా, చదువుకున్నావు చక్కగా? నాకు నేర్పిస్తావా? ఏమంటావు పోరి, కాలంలో కూర్చొని చదువుకుందామా? దస్తగిరి, ఎవరో వచ్చారు చూడరా. సిరిల్, హాయ్. సారీ డిస్టర్బ్ చేశాను. క్యాంపస్ అంటేనే రావచ్చును పోవచ్చును, యథేచ్ఛముగా తిరగవచ్చును. అరే సిరిల్! ఏ దాదా, కమ్ దాదా. సిరిల్, కైసాయ్. ఐమ్ ఫైన్. బెటర్ దాదా. ఏయ్చారు? ఏయ్యే. రే దస్తగిరి, మై బ్రదర్ రా. తెలుసు, అప్పుడెప్పుడో క్యాంపస్కి వచ్చినప్పుడు చూసిన. తిన్నకే ఉన్నది తెచ్చినవా లేదా? ఇటు, నేను తీసుకుంటా కానీ. రగన్నా, మై బ్రదర్ రఘు, డబుల్ పిహెచ్డి. క్యా పడరా రే, కల ఎగ్జామే దాదా, పడరాదా ఫిజిక్స్ కా? అమ్మేసిందా, మస్తున్నాయి. హౌస్ మదర్ దాదా, నచ్చాయా రే? రే, కొన్ని నాకు కూడా ఉంచురా. అరే, నేను కూడా మీ తమ్ముడే కదరా. ఇస్లియా మేరకు ఏం పసిందా దాదా? అచ్చే దోస్తాయి రే తెరే. అచ్చా దాదా, యూ గెట్ ఫ్రెష్ ఇన్ అప్ అండ్ టేక్ రెస్ట్. ఐమ్ గోయింగ్ రాజానాథ్ రూమ్ నెక్స్ట్ డోర్. మనోడు సగం రోజులు పక్క రూమ్లోనే చదువుకుంటాడు. నేనన్నా గెస్ట్లన్నా ఎంత రెస్పెక్ట్. అరే దస్తగిరి, అది మర్యాద కాదురా.
నా గురక నీ ఫేస్ చూస్తే ఎవరికైనా చదువుకోనికే మూడో సాదరా కాకా. కాకా నువ్వు ఇడ వండు, నేను కింద వంట. నేను కూడా వచ్చిన కొత్తలో ఆడ నిల్చుంటే ప్రపంచం కనిపిస్తుంది అనుకున్నా, రాను రాను పైత్యమే కనిపిస్తాని తర్వాత అర్థమైంది. దాదా వచ్చి పండు. నేను గర్వంగా చెప్తున్నా, నా దేశం హిందుస్థాన్ అని. మన దేశంలో కొంతమంది వచ్చారు, వాళ్ళని ప్రేమతో ఆదరించాం, మనతో పాటు తిండి పెట్టాం, సమాన హక్కులు కల్పించాం. కానీ వాళ్ళు ఇప్పుడు మీరు వేరు మేము వేరు అంటున్నారు, మన దేశ సంస్కృతిని సాంప్రదాయాన్ని కుళ్ళబడుస్తున్నారు. తరతరాలుగా ఉన్న మన దేశ బానిసత్వ బంధాలు తెంచుకుంటే పక్క దేశపు కుక్కలు మన భారతదేశ భూభాగంపై కన్నేశాయి. నా దేశ ఆర్థిక వ్యవస్థను దెబ్బకొట్టాలని చూస్తే పక్క దేశపు కుక్కలారా. రెండు గంటల పాటు మా ముందు నిలబడి చూడండి, అప్పుడు ఒప్పుకుంటాం మిరపగాలని. ఇదంతా చూస్తూ కళ్ళు మూసుకొని ఉన్న అసమర్థ నాయకులారా, మీ పాలన అంతం కాబోతుంది. భావి తరాలకు నాయకులు మనమే అవుతాం. ఈ దేశము రంగేంత చూపిద్దాం. ఈ దేశంలో పుట్టి ఈ దేశము గాలి పీల్చి ఈ దేశం కోసం పోరాడుతున్న విద్యార్థులారా, యుద్ధానికి సిద్ధం కండి. భారత్ మాతాకి జై! భారత్ మాతాకి జై! సిట్ డౌన్. డియర్ స్టూడెంట్స్, ఇక్కడి నుంచి ఒక లాయర్, ఒక సైంటిస్ట్, ఒక పోలీస్ ఆఫీసర్, ఒక పొలిటికల్ లీడర్ ఈ దేశాన్ని ఎలా ముందుకు నడిపించాలనే ఆలోచనలన్నీ ఈ విద్యాలయం నుంచి మొదలవుతాయి. పోయిన ఏడాది కూడా ఇదే చెప్పిండు, కాలేజీ రాకుండా ఏం కాదని. ఈ పర్సన్ గురించి తెలుసుకుందాం. హీస్ ఆల్బర్ట్ ఐన్స్టైన్. ఐన్స్టైన్ తెలుసారా? నీకు తెలియదా? ఎవరే తెలియదు అనుకుంటా. దస్గిరి, స్టాండప్ సార్. విల్ యూ సాల్వ్ దిస్? ఎనీబడీ ఎల్స్? I'll continue tomorrow, sir. Okay. Please carry on. What is your name? George Reddy. Good luck. Thank you, sir. George, listen, Jappu. MSC rendo sir kada? Hey, ledra. నేను కూడా సెవెంత్ క్లాస్ చిన్నప్పుడు 3 సార్లు చదివి ఏది అడిగినా చెప్పేటోడిని. నన్ను కూడా మస్తు అవుతూ అనేటోళ్ళు తెలుసా? ఎవడన్నా అలాగాడు? అరే దౌడ బొక్కలు ఇరితే చెప్తున్నా, సీనియర్ బే. ఎవడు? నువ్వు సీనియర్? ఇద్దరం పక్క పక్క కూర్చోం, నువ్వు సీనియర్ అంట. బయట చెప్తే పుచ్చుకొని వస్తారు, ఇజ్జ అవుతుంది మళ్ళా.
ఇజ్జత్ లేదా నా చెప్పుకునికే, సీనియర్ అంటే ఇట్లుండాలి. కానీ అన్న సమ్ మాత్రం కిరాక్ చేసినావు అన్న. మస్తు చేసాం. క్యాంపస్ కొత్తగా ఏం మారలేదే, ఎందుకు ఇలా తిప్పుతున్నావు పొద్దు నుంచి? ఏం తిన్నావే? మూపేడు అసలు కదలడం లేదు. నా తిండి గురించి పక్కన పెట్టు. అసలు ఏమైందో చెప్పు, ఏదైనా పోగొట్టుకున్నావా? సున్, యహా క్యాంపస్ మే లోక్ తఫ్రీగా మారుతాం. ఇంకేడుంటారు? ఆడ చాయ్ బండ్ల కాడ ఉంటారు. ఏందే పొద్దు నుంచి తిప్పుతున్నావు, అడుగుతున్నా చెప్పవా? మొన్న అన్నంలో బొద్దింకా వచ్చింది తెలుసా? ఎన్ని రోజులని భరిస్తాం, ఇంకా భరించేదే లేదు. అబౌట్ సైన్ అవుతా. అసలు ప్లేట్ ఎందుకు ఇస్తావే? అవునరా, మస్తు ఉంటుండే. అరే గాలిగా, జరగ పాట మార్చరాదురా భయ్. మనం పెట్టే పాటలు కాదురా, అల్లు వచ్చేటే మనం వినాలి. అరే పాట ప్రకారంగా ఇప్పుడు నేను పాడతా చూడు. దద్దరిలింది పురుష ప్రపంచం కాదురా. లేడీస్ హాస్టల్ లో ఇంకెవడైనా క్యాంటీన్ లీజ్ అంటే ఆడల చేతిలో బడిచి పూజరా.
చూడరా వాళ్ళు ఎలా మాట్లాడుతున్నారు, పొట్టు చాలా ఎక్కువ చేస్తున్నారు. ఈ నెల వదిలేస్తే బతుకులనా చెప్పు. తిండి సక్క పెట్టమంటే కొడతా నా గడ్డపార పట్టుకోండి వచ్చి. దాదా క్యాంపస్ అందరి కోసం కడితే క్యాంటీన్లో మాత్రం కొందరికే మంచి ఫుడ్ పెడుతున్నారు. అచ్చా, దిస్ ఇస్ అవర్ హాస్టల్ క్యాంటీన్ దాదా, వీ హ్యావ్ అ ఫుడ్ ఎవ్రీడే హియర్. లేరే యాగే, అరే రాజన్న బ్యాట్కే చలో మిలాతో. సరే అన్న, వచ్చేంత సేపు అయింది రా. ఏమైంది మాట్లాడు. ప్రతి చేత నా కొడుకు ఇదే ప్లేట్లో తింటున్నాడు, సరిగ్గా కడుక్కుండ్రా. రాజన్న నాదారా, శ్మశానాల పక్కన స్థలాలు ఇచ్చారు కదరా, ఇక్కడేం పనిరా మీకు. ఇంట్లో తాగడానికి గంజి లేదు కానీ భోజనాలు కావాలంట భోజనాలు. రే ఆ కుక్కలకు పెట్టే తెచ్చేలకు పడేంరా. అరే క్యావ్వాలి ఐసే హాలత్ మీద తుకు. అరే ఏంద్రా ఈ ఫుడ్ ఎందుకు వాళ్ళకి మనకి తేడా, పేదలు మనా. అరే ఏంద్రా ఇది వాళ్ళకి మనకి ఆ తేడా ఏంది, పట్టేసి ఎందుకు పెడతారు, మనం ఏమైనా అంటరానోళ్ళమా. అరే ఎందుకు దొరుకుతున్నాం, ఎన్ని రోజులు దొరుకుతున్నాం రా. అరే ఆడవాళ్ళు వచ్చినా కూడా సిగ్గులేదు రా వాళ్ళకి. అరే ఏంద్రా ఏందని అడిగినందుకు చూడు ఇట్లా కొట్టిరో, మనం తిన్న పెట్టల్లో ఉప్పేసి కడుతున్నారు నా కొడుకులు తెలుసా. తినని నా కొడుకులారా, మీరు తిన్న కదే పెట్టల్లో. సరిపడేదారా నీకు, అందరిని ఉత్కారేసినావు కదా మణిపాల్ రెడ్డి, జార్జ్ రెడ్డి. అన్నా నీళ్ళు తాగుతారా? నీ అవ్వాయి ఇన్నేళ్ళకెళ్ళి క్యాంపస్లో అన్ని సబ్జెక్టులు ఉన్నాయి కానీ తప్పేసిన వంగ పెట్టుకుద్దే సబ్జెక్ట్ లేదనుకున్నా, ఇవాళ స్టార్ట్ అయింది. అన్నా
వాళ్ళు మళ్ళా అగో గోడ సర్కిల్ తొంగి చూస్తారు. ఎవడ్రా వాడు, ఎవరు లేడురా. కౌశిక్ ఎట్లున్నావు, ఏం సంగతులు? క్యాంపస్లో ప్రాబ్లంగా ఉంది సార్. కొత్తగా ఏముంటుందా, అదే ఉంటుంది కదా. మూర్తి సార్, ఒక ఛాయ్ చెప్పు. ఏ 202 సార్కి ఛాయ్ అట. అలాగే సార్. ఇందాక హాస్టల్లో మన కుర్రాళ్ళని ఒకటి కొట్టాడు సార్. మళ్ళా కొట్టుకున్నారా? ఎవడు కొట్టిండు? ఎవడో కొత్త కుర్రాడు సార్, పేరు జార్జ్ రెడ్డి. జార్జ్ రెడ్డి? అవును సార్. క్యాంటీన్లో చచ్చగడ మనుషులు నా మనుషులు తిట్టారు. నా మనుషులు వాడి మనుషులు కొట్టారు. వాడొచ్చి మమ్మల్ని కొట్టాడు. ఏందా నసుకొత్తున్నావు, సక్క చెప్పు. వీడు బెదిరిచ్చాడు, వాడు కొట్టాడు. లీగల్గా మీరు యాక్షన్ తీసుకోవాలి సార్. ఆడు బెదిరిస్తారు, మీరు కొట్టండి. మీరు బెదిరండి, ఆడు కొడతాడు. కంప్లైంట్ తీసుకుంటా కానీ, మొన్న యూనివర్సిటీ నుంచి మీ వాళ్ళు గొడవ వచ్చిర్రాయా, అర్ధగంట బయట కూసబెట్టిన, కాంప్రమైజ్ అయిపోయి వెళ్ళిపోయారు. మీరు మంచిగానే ఉంటారు, మధ్యలో మేము అవలగలమవుతున్నాం. ఈ కంప్లైంట్ వాపస్ తీసుకోవడానికి కాదు సార్. సరే, ఎవరినో ఒకరిని చెప్తా కానీ ఎంక్వైరీ చేసిన తర్వాతనే. సరేనా, ఎలుస్తా సార్. జర మావాలని చూసుకో. సరే సార్. స్టేడియం కే బారే మే యాద్ దిలా రహా హూం ఆప్కో, ఉస్కే బారే మే బాత్ సోచి, మే ఆప్కో ఫిర్ సే పర్సనలీ బాత్ కర్తా హూం. వాళ్ళు క్యాంటీన్లో గొడవల మీద గొడవలు పడుతున్నారు అన్న. ఫుట్బాల్ అంటే చొక్కా పట్టుకున్నారు అన్న. తప్పు చేసింది కాక మస్తు ఎక్కువ చేస్తున్నారు అన్న. ఎవరు? కౌశిక్ గ్యాంగ్ అన్న. వాళ్ళ అన్న. వాళ్ళు మారారు భయ్యా, వాళ్ళు మారారు. ఒకటి కాదు, రెండు కాదు, మూడు నాలుగు సంవత్సరాలు మారుతున్నాయి కానీ వాళ్ళ మార్పు రావడం లేదు. వాళ్ళ బలుపు తగ్గాలంటే మనం గేర్ మార్చాల్సిందే భయ్యా, తప్పదు. కౌశిక్ ఎక్కడ? అక్కడి నుంచి వస్తున్న సత్య. వాడు వాడి గ్యాంగ్ కార్లో పారిపోయారు. అర్జున్, యూనివర్సిటీ మొత్తం బంద్ చేయండి. అవసరమైతే వీసీ రూమ్ కూడా బంద్ చేయండి. కొట్టినవా? కొట్టాను సార్. మూర్తి సార్, నైట్ అంతా కూసబెట్టి పొద్దున పంపించేయి. సరే సార్. పో, అందరి దగ్గర సంతకం తీసుకో. అలాగే సార్. ఏ క్లాస్ ని ఏ బ్లాక్ ని వదలకండి. నమస్తే సార్. నమస్కారం సార్. ఎవరు? మిత్రులారా, అన్నంలో ధాన్యపు గింజలు ఇస్తే పర్వాలేదు, తీసేసి తినగలుగుతాం. కానీ పురుగులు వస్తున్నాయి, పురుగులు తినమంటారా అని మాయ. ఒక అమ్మాయి తినే కంచాన్ని నేలకేసి కుట్టే స్థాయికి దిగజారిపోయింది మన కౌశిక్ గారి క్యాంటీన్. కడుపు కింద తిండి కూడా సరిగ్గా పెట్టలేని వాడికి క్యాంటీన్ పర్మిషన్ ఇచ్చాడని వీడు వాడికి సపోర్ట్, వాడు వీడి కలిసి పై వాడికి సపోర్ట్. ఇలాంటి వాళ్ళ ఆగడాలు పరిపాలన సాగుతున్నంత కాలం దేశంలో అన్నమే కాదు సోదరులారా, అక్షరం కూడా కలుషితమైపోతుంది. క్లాసులు బహిష్కరిద్దాం, ఎవరికీ భయపడద్దు, మీకు నేనున్నాను. అర్థమైందా? స్టూడెంట్ లీడర్ సత్య మనుషులు ఇల్లు. ఇప్పటిదాకా క్యాంపస్కి అబ్బాయిల కోసమే వచ్చేవాడిని, మొదటిసారి అమ్మాయిల కోసం రావాల్సి వచ్చింది. రే అక్కడ చూడరా, ఎవడో లోపలికి వెళ్తాను. ఏం కాలేజ్? ఏది లేట్ విసిరితే ఎంత పెద్ద గొడవను. ఇంకా నయం, ఇదే మన ఎలక్షన్స్ అప్పుడు జరుగుంటే క్యాంపస్ క్యాంపసే కొట్టుకునేటోళ్ళు. అసలు చదువుకోడానికి వచ్చారా లేక కొట్టుకోదానికి వచ్చారా? నన్ను అడుగుతావు ఎందే? పోయి ఆళ్ళని అడుగు. అడుగుతాను, అందుకే వెళ్తున్నాను. ఏం చేస్తారా? పోయినసారి పిహెచ్డి గొడవల మర్చిపోయినా నువ్వు బాక్సింగ్ బ్యాగ్ లెక్కున్నావు. గుద్దించుకోవడానికి తప్ప గుద్దడానికి వరికి రావు. ఎందుకని అవసరమా? పండానికి జాలే అంటే ఊగని కూయలాడినంట నీలాంటోడు. గమ్మున చదివి బుక్కడు తిని అంటే కదా. అరే మనోడు మస్తుడ్రా, మనోని పేరిద్దాం. ఉస్కా బా చూడ. ఇగో డబల్ రొట్టి. ఇంత ఇజ్జత్ లేకుండా ఎందుకు బతుకుతున్నావు అర్థం కాదు.
మొన్న ఐ వాస్ ట్రయింగ్ టు అండర్స్టాండ్ ది థియరీ, నాకేం అర్థం కాలేదు అసలు. ఓ చాప్టర్ మీకు కొంచెం డౌట్ అయితే బోల్నా మీకు తాత. ఏందే కనబడితే అడిగేస్తా కడిగేస్తా అన్నావు, ఇప్పుడేంది కట్టగడుచుకుని చూస్తున్నావు? చూడు అటెక్కడికే, ముందుకెళ్ళి అడుగుతా. ఫిజిక్స్ మీకు కొంచెం డౌట్ అయితే పక్కన. హాయ్. హాయ్, టెల్ మీ. అది అది ఏంది మాయా, గిట్ వచ్చినావు, చాగిట్లా అవుతావా? నేనేమి మర్యాదల కోసం రాలేదు. మీ గొడవల్లో నన్ను ఎందుకు ఇన్వాల్వ్ చేశారు? మాయా అంటే మీరేనా? నైస్ టు మీట్ యూ. నేను ఏదో తేలియక ప్లేట్ విసిరాను, దాన్ని మీరు ఎంత పెద్దదీ చేస్తారా? మీ కళ్ళల్లో ధైర్యం కనపడుతుంది. చెగవీరా భగత్ సింగ్ బుక్ చదవండి, చాలా విషయాలు తెలుస్తాయి. పాపం పిల్ల, ఒక్కలొల్లికే గిలగిలా కొట్టుకుంటే నువ్వు చైతన్యం పేరు చెప్పి చెమటలు పట్టిస్తావా? మంచి ముచ్చట బుక్స్ అట చదువు. ఏంది అడిగేసినావా కడిగేసినావా? పద కోటికి వెళ్ళి బుక్స్ కొనుక్కుందాం. కౌశిక్, మనం ఏ చిన్న తప్పు చేసినా ఆ సచ్చగడి గ్యాంగు కాలేజీలో మనల్ని ఎవరు చేస్తున్నారు? అయినా కాలేజీకి నిన్న మొన్న వచ్చిన వాడితో నీకు పని ఏంటన్నా? నీవేంటంటే మర్చిపోయి అనవసరంగా జార్జ్ గారిని హీరోని చేస్తాను. యుద్ధంలో గెలిచేది బలవంతుడు కాదురా, అవకాశం కోసం బలంగా ఎదురు చూసేవాడు. అయినా బాల్ ఇప్పుడు వాడి కోర్టులో ఉంది, అదే బాల్ బౌన్స్ అయి మన కోర్టులోకి వస్తే. స్టీల్ ఖాళీ చేపిస్తున్న కిషన్ సింగ్ ముఠా. కిషన్ సింగ్ కే ఊపర్ లిఖతారే, ఎంత ధైర్యం రా నీకు. ఆ
ఏంద్రా పొద్దుగాల పొద్దుగాల మీ అన్నదమ్ముల్లొల్లి. అరే తాకరాన్ జాగాలో తాకితే ఏంద్రా నా పరిస్థితి? మొత్తం తొండి ఆడుతున్నావా? రే పళ్ళు రాలుతాయి. వస్తున్నా. రే బాల జల్ది చదువుకొని బుక్ ఇచ్చారా? రే రండ్రా. నమస్తే అన్న. ఏ హాస్టల్ రా మీది? ఈ హాస్టల్. ఇంత పొద్దునే చదువుతున్నావేంట్రా? మీ అయ్యేం చేస్తాడు? కటింగ్ చేస్తాడు. కటింగ్ చేస్తాడు అన్న. మరి నువ్వు ఎందుకు రా చదువుతున్నావు? ఇగో ఇది జుట్టు ఎక్కువైంది, పోయి కటింగ్ చేయపో. అన్నా అన్నా బుక్ నాదా. ఆగా. మీ అయ్యేం చేస్తాడ్రా? ప్రెసిడెంట్ అన్న. ఓ ఇగో అటెల్ చదువుకోపో. సరే అన్న. ఏ ఏ అన్నా రా. నీ అయ్యా పిలుస్తుంటే పలకం ఏంట్రా? ఏం చేస్తాడు మీ అయ్యా? అన్నా మా అయ్యా చెప్పులు కొట్టాడు కదా. ఆగ్రాపో. ఏయ్ రా. ఏ హాస్టల్ రా మీది? మీ అయ్యేం చేస్తాడు? మీ అయ్యేం చేస్తాడ్రా? అడేమో చూస్తున్నాడు. ఏ రా అండి. నువ్వు ఆగు. అసలు మీ అయ్య ఉన్నాడా? What do you think about yourself? Day by day you are behaving like this campus is your own property. You are all students here. But you are all behaving like you are rowdies. I hate this kind of behavior. You guys are repeating the same mistake for the bloody third time. I've given you enough chances. I can't take this anymore. I want to teach you a lesson. I am suspending you for 1 year. Go get lost. I should not see you in the classes or in the campus for the next 1 year. Understand? Sir, student career sir. Sorry cheptadu kshaminchudile end. Sorry sir. Thank you sir. Are campus la society la konni sampradayalu paddhatulu pettindi man koraki. Nu maa party ga akapoyindi help chesina. ఇసుంటి పంచాయతీలు పెట్టి లంగా పనులు చేసిన అనుకో దౌడి మీద కులుతుకుతా. చల్ నడు. నమస్తే లక్ష్మణ. నమస్తే కౌశిక్. ఏంటిలా పొద్దు పొద్దున ఏదో పెంట పెట్టినట్టున్నావు? నీకు నాకు మరి వేరే పని ఏముంటది? వాతావరణం చాలా వేడిగా ఉంది, నీళ్లు చల్లి పోగొస్తుంది. లక్ష్మణ షేకండి. రామ్ రామ్ వెళ్ళి చూసి నేర్చుకోండి. పెడుతున్నారంటే ఎవడికో దండపడ్డట్టే. క్యాంపస్ లో గ్రూప్ల గొడవలు మరీ ఎక్కువైపోతున్నాయి సార్. మీరు సీరియస్ యాక్షన్ తీసుకోవాలి. I'll do something about it. Namaste sir. Namaste sir. Namaste sir. Ent Kaushik poddune edaina complaint a? Already complaint ichchan sir. Sai nishtapadina vyakte ledu campus lo. Alantidi veedu manishini kottaru. Monna canteen lo godava. Malli ee roju Sai friend moothi pagalu kottaru. Meer gan serious ga action teeskopothe paisai lo complaint ivvalsu untundi sir. I know everything. I'll look into it. Go. Sure. Thank you sir. Thank you sir. చార్జ్ గడు కరెక్ట్ టైంలో దొరికాడు. ఇంకా క్యాంపస్ లేవడం మీద చేయి కూడా ఎత్తాడు. దీని గురించి పెద్దగా ఆలోచించాల్సిన అవసరం లేదు. మన కుర్రలు మాత్రం ధైర్యంగా ఉండడం చాలు. ఏ విషయంలో ఉన్నాడు పిల్ల నా కొడుకులు. బట్ లెట్స్ కీప్ పోలీస్ అవుట్ ఆఫ్ దిస్. ఐ హావ్ టు ఫిగర్ అవుట్ సమ్థింగ్. గుడ్ మార్నింగ్ సార్. జార్జ్ రెడ్డి. ఏంటి అసలు ఏం జరుగుతుంది? చూడటానికి చాలా డీసెంట్గా ఉన్నావు, చేసేది మాత్రం రౌడీజం. కొట్టింది నేనే కానీ ఎందుకు కొట్టాను ఒకసారి అడగండి సార్. నువ్వు ఎందుకు కొట్టావో నాకు అనవసరం. క్యాంపస్లోకి వెపన్ తీసుకురావడం అంటేనే అటెంప్ట్ మర్డర్తో సమానం. 1 ఇయర్ రెస్టిగేట్ లెటర్ టైప్ చేయండి. ఓకే సార్. సార్ నోబడీ ఈజ్ క్వశ్చనింగ్ ఆన్ ద క్యాంపస్ సార్. సార్ ఎవరు తప్పు చేశారు, ఎవరిని రెస్టిగేట్ చేశారు సార్? ధర్నాలు చేసింది వాళ్ళు, క్లాసులు బంద్ చేసింది వాళ్ళు, ర్యాగింగ్ చేసింది వాళ్ళు, రెస్టిగేట్ ఏదేమో ఈయన. ఇది ఎక్కడ న్యాయం సార్? నేను మాట్లాడతా. ఏం మాట్లాడతారు సార్? లల్లన్ గాడు నడి క్యాంపస్ లో ఫైర్ ఫుట్బాల్ ఆడితే ఒక్కరు కూడా మాట్లాడలేదు. Isn't it wrong to use weapon in the campus? అరే మాట్లాడితే వెపన్ వాడినరు, వెపన్ వాడినరు అంటారు. లలన్ హాస్టల్ ఎన్ని వెపన్స్ ఉన్నాయో తెలుసా సార్? ఇప్పుడు మాట్లాడుతున్నావు, అప్పుడు ఏమైందిరా? ఎందుకు మాట్లాడలే? ఎందుకు మాట్లాడలే? ఇప్పుడు అరే రోజు డీసీ దగ్గర ఎవరు సార్? క్యాంపస్ లో బలవంతుల ఆధిపత్యం సార్. అవునరా సార్, మేము కూడా మా బలం మీద చూపిద్దాం అనుకుంటాం. మేము కూడా క్లాసులు బంద్ చేస్తాం, తిక్కలేస్తా వీసీ రూమ్ ఎదురుగానే ధర్నాలు చేస్తాం. రాజన్న ఈ విషయం ఇక్కడితో వదిలేను. నేను చదువుకోవడానికి లైబ్రరీ ఉంది, అనవసరంగా నా కోసం మీ చదువులు పాడు చేసుకోవద్దు. సారీ సార్. సార్
आज का दुलबर गेम का स्पेशल क्या है रे? స్కాలర్షిప్లు అడ్మిషన్లు మన వాళ్ళకి ఇప్పిస్తున్నామని కౌశిక్ గ్యాంగ్ ధర్నా చేస్తోంది భయ్యా. లలన్ మనిషిని బే వాడేవాడరా బాగరా వాడేవాడు చూపిస్తా గాలిగాడు గాలి వార్తలేమని కర్దా ఉన్నారా అన్న ఈ ఫామ్ నింపవా పెన్నీరా పెన్నీరా బండకాయ పక్కన గాజులు బండి పెట్టి ఒకసారి పెన్నీరా five things that George was fighting for just like crisp and five things that you can tell me aidendi meno 500 ani cheptane nenu junior la ragin cheyakunda addukunnadu malla canteen landariki okke food pettadani fight chesindu iga malla scholarship level ki aithe ravalno valla kashtam chusindi madam itle eppunda pothe jazzy reddy enni nitko edir tirindi madam జార్జి గడు ఏదో రోజు కూడా తగులుకుంటాడు. సరే నమస్తే మేడం. నమస్తే కౌశిక్. నమస్తే. అర్జున్ చూసినావా అన్న అర్జున్ గడ కౌశిక్ గడ ఇట్లా మాట్లాడుకుంటారు బయటనేమో ఇలా మనుషులు పొట్టు పొట్టు కొట్టుకుంటారు క్యాంపస్లో. ఇదే అవును రాజన్న నాతో ఏదో మాట్లాడాలన్నా ఏమున్నదన్న ఆ లలన్ గాడు అవుటర్లు ఇదే పంచాయతీ మొత్తం. ఏమంటున్నారు? ఏందన్న ఎంతమంది ఉన్నారు తెలుసా? స్టూడెంట్స్ ఎవరు అవుటర్స్ ఎవరో అర్థమవుతలేదు అంతమంది ఉన్నారు. ఆడోళ్ళని అయితే అసలు ఘోరంగా ర్యాగింగ్ చేస్తున్నారు. అవుటర్ అనేవాడు క్యాంపస్లో ఉన్నంత వరకు ఈ ప్రాబ్లం సాల్వ్ అవుతుంది. చెప్తారా రేపటి నుంచి ఆడాలని చూడాలంటే క్యాంపస్ లో ఒక్కొక్కరికి ఉచ్చబడాలి. జ్యోతి నువ్వు ఏడువకు, నా పక్కనుండు. చూస్తున్నారు కదా అందరికీ పడతాయి. కలిసే తుమ్ లోగ ఉస్కో శికాయత్ కరేంగే నా సాలే, యహీ మర్వా దూంగా తుమ్ సబ్కో. I'm gonna be the change. I'm gonna be the change. It's called revolution. I'm gonna be the change.
బాయ్. బాగా ఇబ్బంది పెడుతున్నారని వింటున్నా. ఈ క్యాంపస్లో ఉన్నోడిదే రాజ్యం అయిపోతుంది. అది కాకుండా హాస్టల్ రూమ్లకు పోయి మరీ ర్యాగింగ్ చేస్తున్నారట. అండ్ వీ నీడ్ టు షట్ దిస్ డౌన్ యాజ్ దెర్ ఇస్ నో అదర్ గో. ఐ థింక్ యూ నీడ్ టు స్టెప్ అప్ అండ్ డూ సంథింగ్ అబౌట్ ఇట్ దాదా. దుబారా అయితే ర్యాగింగ్ ఇవ్వనా సరే తెరికి కప్పుడే ఉతారకే మాత్రం. ఊర్లో పుక్కటి తిని ఉంటే కదా పట్టు. ఎందుకు నా పానం తీయనికి వచ్చినో తినే కూసో. చదువుకు నీకు వేసి వస్తా. అగ్లీ వారు లపడా హోగి నా అప్పుడు బల్లూ కో సాత్ మే లేనా ఠీక్ హై చల్ చల్తా. బయటికి పోలేకనే ఈ పిహెచ్డీలు గిహెచ్డీలు చేసుకుంటూ ఉన్నా. ఇంకో విషయం తెలుసా, ఒకవేళ నేను చచ్చిపోతే నన్ను ఇక్కడనే బొంద పెడితే బాగుంటుంది అనిపిస్తుంది రా. గవర్నమెంట్ మనకు స్కాలర్షిప్ ఇచ్చి చదివించేది ఇక్కడ బొంద పెట్టడానికి కాదు, బయటికి వెళ్ళి బతకడానికి. He's Raghu, my friend, and he's the new professor from today. George Reddy dada ayyadu campus outers lopal raavalantane bayapadutunnaru ante kada Kaushik. Te asalu aalochinchukondi kodutunnadu. Nenu anukunna campus idi kadamma, ikkada adagadugunna mallakampale. Prashninchadaniki nuvvu tappa evaru lera. స్టాండప్ నిలబడు. ఏంటి ఇవి? సో హో గయా, చోడ్ దో నా. మజా కో రా.
letters will be posted on the bulletin board of your respective college premises today at 3 p.m. Hey, jargur be jargure. Hey, jarra. Are evarra mottam inte chesa daddy rasindi perlu. Amma, hey. Jargure, hey. Adente na peru raledu. Yamanana vetted anukunta. Mari, exam rasose perlu. Lekapothe edkel ostai. Kod, jyavatan, amma jeevitam. Class mein ijjat nikal ga meri. నీ అమ్మ దర్శకం చచ్చినా కదే పొద్దుగాల నుంచి ఒక్కటే టెన్షన్ వచ్చేవాడు వస్తలేదు. అరే నువ్వు కొట్టాల్సింది ఎరుపు రా ఎర్రి పువ్వు. అరే చెప్పురా ఇప్పుడు నీకు చెప్పిన అజ్జ తీసుకోవాలా ఏమైంది నువ్వు పాస్ అయినా ఫెయిల్ అయినా మా ఇంట్లో పొద్దున నుంచి సాయంత్రం కష్టపడుతుండే నేనేమో వాళ్ళ ఇజ్జత్ తీస్తున్నా అర్థమైందా వాళ్ళేమో నా కోసం తిండి తినకుండా కడుపు మార్చుకుని కొత్త బట్టలు పంపిస్తారు కానీ నేనేం చేసిన వాళ్ళ ఇజ్జత్ తీసిన Exams are like passing clouds, Ra. To succeed in life, you need three things. A wishbone, a funny bone, and a backbone. You have all the three of them, Ra. Cheer up, man. Abhi, kya dekh raha hai, khel? Exam ane game lone pass jayin chino, judge. Ghee game anta. Aray, jit to tera hi hai na, re. Khel. Anna. Haan. Aray, Ramana Master ringo tira na. Yabar raha alo? Alalan outers anna. Aray, nina guda canteen dagar outers aray ga lulli hai shin, Ra. Aray, pass hai 5 nimshal guda galit, Ra. Daavad jasko kumundi dhanch taan, Ra. Yen, daavad endra daavad. అసలు ఎవడన్నా ఇల్లన్నాడు ఏంది మన లొల్లేంది సాయంత్రం ఏదైతే క్యాంపస్ అడ్డ పెట్టున్నాడు అసలు ఏమనుకుంటున్నాడు నడరా మణిపాల్ నడు అరే ఆగుర్రా పైన
साले तेरी कॉलेज है, तेरे को पढ़ना है तो सीधा पढ़। अगली बार बाहर के आदमी यहाँ पे दिखे ना, साले तेरी। अरे सत्तना, कोई परेशान की बात नहीं, मैंने मिनिस्टर साहब से बात कर ली है। सार मस्त जाए जुबी चिंडु सिटी के बाहर अंदर वाड़ी भाई दिल्ला रुंडुरी हैं। यारी को वाले हैं, यारी को वाले कुछ मैंने चाली दाया लेतु नुम मनुष्य में नासलो। अरे मैं गुड़सला निकाल पाई मैं बात पड़ता है, जल्दी खत्म करो। ए रुको साहब, ఎడుకో వమ్మంటాడు ఎడుకో, వీడేనని మన మజాక్ చేస్తున్నానా? వీళ్ళ జిందగీలు కలిపినాయి. ఇగో ఆ మాంకాళి దయ వల్ల గుడిసెలు కాలేటప్పుడు ఎవడు లేడు. చిన్న చిన్న పిల్లలుంటే ఏమైతుండే? అర్థం చేసుకోవాలి భయ్, కితే వారువలు తుమ్లోకో. నేను చెప్పేది మీ మంచి కోసమే కదా. एसआई साहब, काम हो गया, दस्तूर ले लो सबसे। ठीक है, नेनु मी मंची कोसम है चेप्ता। सरे ना किशन भाई। हाँ क्या हुआ रे? कॉलेज में बहुत बड़ा लड़ाई हो गया। क्या हुआ रे? ललन भाई को बहुत मारे। कौन है रे? कहीं के नहीं मालूम, बहुत बड़ा लड़ाई हुआ, मस्सू मारे, बहुत मारा गिरा लग गए उनको। किशन रेप कोर्ट लो वायदा उंदी। बहुत जनों मारे भाई, बहुत बड़ा लड़ाई। हेलो भाई, पता कर कौन है। ठीक है, బొంబాయి ప్రొఫెసర్ అంట, జార్జ్ రాసిన ఆన్సర్ షీట్ చూసి కలవడానికి వచ్చిండు. ఐ యామ్ రియల్లీ ఇంప్రెస్డ్ జార్జ్, థాంక్యూ సర్. బొంబాయి యూనివర్సిటీ డోర్స్ ఆర్ ఆల్వేస్ ఓపెన్ ఫర్ లుకింగ్ ఫార్వర్డ్ సర్. హియర్ ఇస్ ద యూనివర్సిటీ నంబర్, డు కాంటాక్ట్, ఆల్ ది బెస్ట్. జార్జ్ కంగ్రాట్స్. కంగ్రాచులేషన్స్ అన్న. హలో, అదే ఎర్రోడ కెమెరాలు పట్టుకెళ్తే రానియరా అని చెప్పినా కదా. ఉండు, మేము వస్తాం. హాయ్ మిస్టర్ సత్యదేవ్. నమస్తే సార్. రిమెంబర్ వీ స్పోక్ యెస్టర్డే? సో ఐ హోప్ యు రిమెంబర్ జార్జ్ రెడ్డి. జార్జ్, ఇట్స్ బీన్ అ వైల్ సిన్స్ ఐ హర్డ్ హిస్ నేమ్. యా, సో వాట్ ఐ రియల్లీ వాంట్ టు సే ఇస్ వై వర్ యు పీపుల్ అగైన్స్ట్ హిమ్? I never met him in person. I know him through the fight he was involved in. That's all I know. What are you... Are you indicating that he was a rowdy? I'm sorry, but George was a gold medalist. Also, I heard he was offered a scholarship in Mumbai University. Seriously? God... George, let's go for a drive. George, poi mundu pentanduku nenu ana nenu kuda sir rajana parlavu na hi George. Hi. Mumbai University lo offer vachindani vinnanu. Congratulations. Thank you. Velipodam anukuntunava? You belong here, George. ఈ స్టూడెంట్స్ని సరైన మార్గంలో నడిపించడానికి ఒక లీడర్ కావాలి, అండ్ దట్ ఈస్ యూ. ఒకసారి ఆలోచించు, మన ఇద్దరం కలిస్తే ఈ స్టూడెంట్స్కి ఉజ్వలమైన భవిష్యత్తును ఇవ్వచ్చు. జస్ట్ థింక్ అగైన్. జార్జ్, ఇంకోసారి ఆలోచించు, మన ఇద్దరం కలిస్తే స్టూడెంట్స్కి ఉపయోగపడే పనులు చేయొచ్చు. బాయ్. Thank you. Alandra, ye meda na enna na em antunnaru kya re sab log chup chup baith gaye
నీతో గడిపిన రోజులు మాత్రం ఎప్పటికీ మర్చిపోం జార్జ్. అన్న చాయ్. ఆల్ ద బెస్ట్ జార్జ్, మంచి చదువుకో. అస్సలు మోపోయిర్రా మీరు, ఆడు చక్కగానే చదువుతాడు కానీ మీరందరు చక్క చదువుర్రి. నా లెక్క అబ్బా నువ్వే చెప్పాలి పీక్ పీక్ చదువుతావని. నేను క్యాంపస్ వదిలేపోతే నాకు హెల్ప్ కావాలి. ఏంది ఈ క్యాంపస్లో చాలామంది పుస్తకాల్లో ధైర్యం ఎక్కడ దొరుకుతుందని ఎదుగుతున్నారు, అలాంటి వాళ్ళతో నేను ఒక 10 నిమిషాలు మాట్లాడాను. ఎక్కడికి బట్టలు చదువుతున్నావు? జార్జ్ చెప్పిన బుక్స్ అని చదివి రెబల్ అయినావు. నిన్నేనే ఏమైంది మాట్లాడు. జార్జ్కి నేనంటే ఇష్టం. నా పెన్ తీసుకున్నాడు, ఇప్పటికీ తన దగ్గరే ఉంది. నేనిచ్చిన కర్చీఫ్లో తీసుకుంటున్నాడు, ప్రతి బుక్ చదువుతున్నాడు. ఇంతకన్నా ఏం కావాలి, ఇష్టపడుతున్నాడు అని చెప్పడానికి. అది నన్ను అడుగుతావేందే, అతన్ని అడగచ్చు కదా. ఆర్ట్స్ కాలేజ్ దగ్గర రేపు జార్జ్ మీటింగ్ అంట. కౌశిక్ అమ్మడు క్యాంపస్ లో రోజుకొచ్చాట తుకాన పెడుతున్నాడు. ఆర్ట్స్ కాలేజ్ దగ్గర వాడి మీటింగ్ అంట, జరగనివద్దు కౌశిక్. అవును, ఆ మీటింగ్ ఆపాలంటే మనం ఏదో ఒకటి చేయాలి. హలో బ్రదర్. హాయ్ సాయి, కూర్చోరా. రేపు జార్జ్ గడ్ మీటింగ్, 50 మంది మన కుర్రోలు తీసుకెళ్ళండి. గొడవ చేయడానిక సపోర్ట్ చేయడానికి? ఏం మాట్లాడుతున్నా కౌశిక్, వాడికి మనం సపోర్ట్ చేయడం ఏంటి? రే జయంత్ ఓడిపోతున్నావురా. నువ్వు భలే చెక్ పెడతావన్నా. సత్య, అసలు ఈడెవడు భయ్యా? నిన్నగాక మొన్నొచ్చాడు, రోజుకో రంగు మారుస్తున్నాడు. అసలు ఈడి ప్లాన్ ఏంటి భయ్యా? ఆర్ట్స్ కాలేజ్ దగ్గర మీటింగ్ పెడతాడంట, ప్రెసిడెంట్ పర్మిషన్ లేకుండా ఎవడైనా మీటింగ్ పెట్టగలడా? వీడు పెడతాడేమో భయ్యా. వీడిని చూసిన తర్వాత వీడిలాగే ఇంకొకడు కూడా పెట్టే ప్రమాదం ఉంది భయ్యా. ఒక్కొక్కరు దాదా. అరే నేను చెప్పిందా, వాళ్ళు రారువా, గంటకో జెండా మార్చేటోళ్ళు వాళ్ళు వస్తారా? కొండ గొర్రెలు గొర్రెలు ఎప్పుడు భయపడిసినా భయపడుతూనే ఉంటారు. రావడం ఏం మనల్ని పెళ్లికి పిలుస్తాం వాళ్ళని. ఏ రారా మైపాలు, ఒక్కొక్క తలకి వల్ల కూడా తీసుకున్నాడు. అరే ఏంద్ర నీ లొల్లి, వస్తే లొల్లి రాత్రి నన్ను కూడా చెప్పి రౌడీ రాజన్ అవుతావారా? అరే అడ్డం రాకుండా ఇప్పుడే చెప్తారు. ఏదో గేమ్ ప్లాన్ చేసి 50 మందిని తీసుకెళ్ళమన్నావు, అక్కడ చూస్తే వాడి కోసం 5000 మంది వచ్చారు. 5000 మంది? జార్జ్ గడ్ మీటింగ్ 5000 మంది? అవునన్నా. హూ ద హెల్ ఇస్ దిస్? నా మీద నమ్మకంతో మీరందరూ వచ్చినందుకు థ్యాంక్స్. నేను చెప్పేది ఒకసారి గుర్తుంచుకోండి, nothing can be created, nothing can be destroyed, anything. ఈ భయం ఈ రోజు కొత్తగా పుట్టింది కాదు, ఎదురు తిరగాలన్న మీ గుండె ధైర్యాన్ని ఏ దౌర్జన్యం అంతం చేయలేదు.
ద డే ఆఫ్టర్ టుడే ఎక్ నయా సోచ్ ఎక్ నయా పెహచాన్ నిర్బంధాన్ని లెక్క చేయకుండా మీరు వేసిన ఈ తొలి అడుగు ఇప్పుడు మన ఈ క్యాంపస్ లో ఉన్న సమస్యలన్నింటిని సమాధి చేస్తుందా? ఆ జనాన్ని చూస్తుంటే మతిపోతుంది. ధిక్కారానికి చావును పరిచయం చేస్తున్న ఈ దౌర్జన్యం మీ తెగింపు చూసి తోక ముడుస్తుందా? కంటి ముందు అన్యాయం జరుగుతుందా సరే కదలనివ్వకుండా, కనీసం గట్టిగా ఊపిరి కూడా తీసుకొని ఇవ్వకుండా ఛాతి మీద నిశ్శబ్దపు నిప్పులు కొలివి భగభగ మండుతోంది. ఈ ప్రజాస్వామ్యపు నిశ్శబ్దాన్ని బద్దలు కొట్టే సమయం వచ్చింది. ఇక ముందు యూనివర్సిటీలో ఎవరైనా సరే కులం మతం పేరుతో దౌర్జన్యం చేయాలని చూస్తే దవడ పగలగొట్టండి. క్యాంటీన్లో ఫుడ్ సరిగ్గా పెట్టకపోతే ఉరికించి ఉరికించి మరీ కొట్టండి. రీసెర్చ్లు ఆపేసిన, స్కాలర్షిప్లు రాకుండా చేసిన, ఏం చేసినా సరే కళ్ళ పట్టుకుని మరీ ప్రశ్నించండి. ఇక్కడ ఎవడు ఎవడికి పుణ్యానికి చదువు చెప్పట్లేదు. మన అమ్మా నాన్నలు కష్టపడి సంపాదించి కడుతున్న పనులతోటే ఈ యూనివర్సిటీ నడుస్తోంది. సో మేం తక్కువ మేం పేద అనే ఆలోచన ఫస్ట్ మీ పొరలోంచి తీసేయండి. ఆత్మవిశ్వాసం కోసం చదువుకోండి, ఆత్మగౌరవం కోసం పోరాడండి. మన చావు ఎక్కడా ఉండదు, మన ఆత్మ గౌరవంలోనే ఉంటుంది. ఎంతమందిని చూడలేదు అయ్యా. నన్ను ఇలా చూస్తా అనుకున్నావా? 5 ఏళ్ల క్రితం ఇలాగే మొదలు పెట్టా, కొత్తదేదో మొదలవబోతుంది. Did you see, Granny, how your campus has changed? Okay, bye. Say bye to Granny. Bye. Bye. You know what? I have something for you. This is the best picture I've got of yours and Granny. Same. You look just like her. Do you have any recent pictures? Oh yeah, I have some pictures actually. See? I'll send this to you. Ma'am, I have a question. I heard that in your college days you guys were always scared to go out. Is that true? Most of the time. Wait, I have something for you too. జార్జ్ తన చేతులతో చేసింది. మా యూకే చెప్తుండే మేడం, మీరు గురించే చెప్తుండే. బా, నేను చూస్తా అనుకోలేదు మేడం. అసలు ఉన్న చదువుల కోసం యూనివర్సిటీ వదిలి వెళ్తున్నా. ఏందనయ్యడా, ఈరామ్ లేకుండా రోజు కూడా చేదో సోది చెప్తూనే ఉంటాడు. ఎవడే ముచ్చట్లు పెడితే మనకెందుకురా? మన ముచ్చట్లు మనకు లేవా? సంస్కృతి సంప్రదాయాలు విలువలతో కూడిన కళాశాలగా మన క్యాంపస్ ఎప్పుడు కలకల్లాడుతూనే ఉండాలి.
నిన్న మనం మీటింగ్ పెడితే సంకల్ గుద్దుకుంటూ వచ్చి జయగొట్టిల్లు. ఏందో ఇవాళ చూడుర్రి, ఈ రోజు నుంచి క్యాంపస్ లో పార్టీని మిమ్మల్ని నడిపించేది అర్జున్. చూడు, ఇప్పటిదాకా సత్యన్న మాటలు విన్నారు గొర్రె లెక్క, ఇప్పటి నుంచి అర్జున్ మాటలు వింటారు. ఆళ్ళెప్పటిగా మారేది గొర్రెలవా, కొండ గొర్రెలు వాళ్ళు మారతారట, వాయిస్ రేజ్ చేస్తారట. పోయి అడుగు రే, పోరా పోండి, వెళ్ళి వాయిస్ రేజ్ చేయమని అడగండి, వెళ్ళి అడుగు వాయిస్ రేజ్ చేయమని. అడుగుతారా? ఖచ్చితంగా అడుగుతా, కానీ నేను కాదు శ్రీదేవి. సార్ వచ్చారు. ఏం సత్య ఇట్లా వచ్చిండ్రు? ఇప్పుడు మా గుడిసెలున్న జానే మాకు కావాలి సార్, ఈడ కాకుండా మాకు ఇంకేమో ఇస్తాంటే మాకెందుకు సార్? ఇదిగో మీరు ఉండేది గుడిసెల్లో, సర్కారు ఏదో సానుభూతితో పక్క ఇల్లు కట్టిస్తుంది, పరిశ్రమ ఎందుకు అవుతుండ్రు? ఆలోచించండి. పదరా సార్. వాళ్ళు ఎన్ని రోజులు ఉన్నా మన గురించి పట్టించుకోరు. కౌశిక్ సార్, ఈసారి ఆ సత్యగడు పోటీ చేయట్లేదు, తెంగుడు అర్జున్ నుంచో పెడుతున్నారు. కూర్చో కూర్చో, నువ్వు కూడా కూర్చోవా కూర్చోవా. ఆవేశం ఉన్నవాడు ఎప్పుడు గెలవడు. నీ ప్రాబ్లం ఏంటంటే నువ్వు ఆవేశాన్ని సరిగ్గా వాడుకోవట్లేదు. వాడి ఆవేశాన్ని నువ్వు సింపతిగా కన్వర్ట్ చేసుకోవాలి నీకోసం. అండర్స్టాండ్? సరే సార్, ఈసారి మీరు చెప్పినట్టే చేస్తాం. ఓకే మంచిది, వెళ్ళొస్తాం సార్. డియర్ స్టూడెంట్స్, ఎలక్షన్ అనౌన్స్మెంట్. ఈ సంవత్సరం జరిగే ఎన్నికల్లో 3 పార్టీలు నామినేషన్ వేయడం జరిగింది. రేపటి నుండి పార్టీలు తమ ప్రచారం చేసుకోవచ్చని బీసీ ఉత్తర్వులు జారీ చేశారు. ఏంటి డైరెక్ట్గా క్లాస్కి వచ్చావు? ఏమైనా పని ఉందా? ఏంటి వెతుకుతున్నారు? ఏమన్నా కావాలా? మా పార్టీకి ఒక జెండా కావాలి. జెండానా? మీ పార్టీకి ఏమైనా ఎజెండా ఉందా? ఈ క్యాంపస్ లో జరిగే అన్యాయాన్ని ఎదిరించాలనుకుంటున్నాం, మా జెండాలో అది కనపడాలి. అయితే నీకు ఎర్ర జెండానే కరెక్ట్. నాగరాజు అన్నారా, నీ హెయిర్ బ్యాండ్ ఒకసారి. పిడికిలు బిగించరా. మీరు అక్కడ అంటించండి రా. ఏంద్రా ఏం చేస్తారు? అతికిద్దాం పన్నాడు. వి మైట్ బి ద ప్రొడక్ట్ ఆఫ్ అవర్ పాస్ట్ బట్ నెవర్ ప్రిజనర్స్ ఆఫ్ ఇట్. గడిచిన 3 ఏళ్ళు బానిసల్లా బతికింది చాలు, భరిస్తున్నాం కదా అని ఇంకా బాధ పెడుతుంటే తెగువ చూపించాల్సిన రోజు వస్తుంది. నా బద్ధ శత్రువైన అర్జున్ని గద్దె తింపాలి, దానికి మీ సహకారం కావాలి. జై హింద్ జై హింద్ జై హింద్ జై హింద్.
గడ్డి పూజ ఎంత గట్టిగా గర్జించిన సింహం ఖాళీ అనే విషయాన్ని గుర్తుంచుకోవాలి. 3 సంవత్సరాలుగా విద్యార్థులు వాళ్ళ ఓటమిని, మన విజయాన్ని కోరుకుంటున్నారు. కొన్ని తలాతోకా లేని పార్టీలు సమరసంకం ఊదడానికి సిద్ధమవుతున్నాయి. ఆదిలోనే వాటిని అంతం పొందిద్దాం. వందే మాతరం. ఈ మధ్య వచ్చిన కొత్త విచ్చగాళ్ళు కూడా స్టూడెంట్స్ చప్పట్లు కొడుతున్నారు అక్కడ. హే, 4 వెనకేసుకుంటే పార్టీలో ఊపు, 4 మాటలు చెప్తే చప్పట్లు. ఇది కాదురా కావాల్సింది, మనకు కావాల్సింది సానుభూతి. సానుభూత ఎలా? ఆ ఏబిసిడి వాళ్ళు మమ్మల్నే కాదు, మాకు సపోర్ట్ చేసిన వాళ్ళు కూడా కొడుతున్నారు. రేపు పొద్దున్న మిమ్మల్ని కొడతారు, తినడానికి వెళ్ళినా కొడతారు, తాగడానికి వెళ్ళినా కొడతారు, చివరికి వచ్చి పూసుకోవడానికి వెళ్ళినా సరే అడగలేదని కొడతారు. ఇది రాజకీయం అంటారా? చెప్పు లక్ష్మణ. అర్జున, గమనించావా గందరగోళం? ఆ కొత్త బుగ్గోడేమో ఆడవాళ్ళు ప్రశ్నించేలా చేసి, ఈ బోర బొగ్గోలోడేమో తన మనుషులతో తన వాళ్ళనే కొట్టించి సానుభూతి సంపాదిస్తున్నాడు. ఆ విశ్వవిద్యాలయం కాస్త రంగస్థలంగా మార్చేస్తున్నారు కదా అర్జున. రామకృష్ణ, ఏం చేస్తున్నారా? రే సాయి, నీకు ఇక్కడేం పని? పో. ఏంట్రా ఎక్కువ చేస్తున్నావు? తొందరగా అంటించండిరా. క్యాంపస్ లో ఈసారి 3 మధ్య పోటీ నడుస్తుంది సార్. ఇక్కడ జరుగుతున్న ఎన్నికలు రాజకీయ ఎన్నికలనే మించిపోయాయి సార్. ఒకరినొకరు రెచ్చగొట్టుకుంటున్నారు సార్. ఏ క్షణంలోనైనా గొడవలు జరగవచ్చు. క్యాంపస్ లో సెక్యూరిటీ పెట్టడం మంచిది అనుకుంటాను. ఎవరు రూల్స్ బ్రేక్ చేసినా ఐల్ సస్పెండ్. ఆకాశాన్ని చూపించి నేనే నాకు ఇచ్చినోడు ఒకడైతే, లేని ఆకాశాన్ని చూపించి నేనే నాకు ఇచ్చినోడు ఇంకొకడు. వీళ్ళని పంది కుప్పలు మేపినాడు మేపింది చాలు. గతంలో వాళ్ళకి అధికారం ఇచ్చి పొరపాటు చేశాం, ఆ పొరపాటుని సరిదిద్దుకునే సమయం వచ్చింది. మనకు కావాల్సింది ఆచారాలు కాదు, అభివృద్ధి. అది నేను సాధిస్తాను, మీ అందరికి తోడుగా నేనుంటాను. స్వాతంత్రం వచ్చిన ఈ దేశాన్ని బంధించింది మీరు, మీ పార్టీ. మనతో పాటు స్వాతంత్రం వచ్చిన దేశాన్ని చూడండి, ఎలా అభివృద్ధి చెందుతున్నాయో. ఎందుకు? ఎందుకంటే వాళ్ళు వాళ్ళ సంస్కృతిని నమ్ముకున్నారు. అదే అవకాశం మీకిస్తే మీరు వాటిని కూడా వాడుకుంటారు. దేశం పేరు చెప్పి జనాన్ని పక్కన పట్టిస్తుంది మీరు, ఒకటి గుర్తు పెట్టుకోండి. అంత తమ్ముందా? ఆర్ట్స్ కాలేజా, ఇంజనీరింగ్ కాలేజా? పక్క దేశం గురించి పట్టించుకునే ఆ ఏజెంటులారా, కబడ్దా. ఈ సవాళ్లతో సమస్యలు పరిష్కారం అవుతాయా? ఇప్పుడు మనకు కావాల్సింది ఇదేనా? వాళ్ళ ఎమోషనల్ పాలిటిక్స్, విద్వేషాలు రచ్చగొట్టి విజేతలు కావాలనుకుంటున్నారు. అందుకే ఈ కాలేజ్ ఎలక్షన్స్ లో కూడా బలవంతుడు బలహీన అనగా దొక్కుతూనే ఉన్నాడు. అందుకే యూనివర్సిటీలో గొడవలన్నీ. డోంట్ ఫాల్ ఇన్ దిస్ బ్లడీ ట్రాప్. ప్రతి సంవత్సరం వాళ్ళు చేసే పని స్టూడెంట్స్ అందరికీ గుర్తు చేయండి. వాళ్ళ జెండాలు వేరేనా, ఎజెండా ఒకటే అని చెప్పండి. రైజ్ యువర్ వాయిస్. ఏం చేశారన్నా? ఎన్ని రోజులన్నా? ఎలక్షన్స్ లో మాత్రమే మా
ట్రాన్స్పోర్ట్ ఛార్జీలు చాలట్లేదని రోడ్ ఎక్కితే ఏం చేశారు మీరు? ఇన్ని సంవత్సరాలు అధికారం ఉండి మీరేం చేశారు? స్కాలర్షిప్ ఇప్పించమంటే ఏ కులం ఏం అడిగింది మీరు కాదా? తినే అన్నంలో పురుగులు వస్తున్నాయని చెప్తే ఏ ఒక్కరైనా పట్టించుకున్నారా? ఓట్లెస్ గెలిపించని మేము, స్కాలర్షిప్ లా మీ వాళ్ళక, అదెక్క న్యాయం? పోరగాళ్ళు ప్రశ్నలు అడుగుతుందని పోస్టర్ వేయడం అనిపించేశారా? ఏబిసిడి గ్రూప్ వాళ్ళు మన పోస్టర్ మీద వాళ్ళ పోస్టర్లు అంటిస్తున్నారు. అంతేకాదు మనల్ని కొట్టాలని కూడా చూస్తున్నారు. ఇంకో గంటలోకెల్లా అర్జున్ గడి పోస్టర్స్ మీద ప్యాడ్ ఉండాలి. అర్జున, అడుగడుగున స్టూడెంట్స్ ప్రశ్నల వర్షంతో క్యాంపస్ పోటెత్తుతోంది. ఆ కొత్త బుట్రఖాన్ రెడ్డి గాడి ఏదో వాయిస్ రేజనే కొత్త నినాదంతో రెచ్చగొడుతున్న దానికి వస్తున్న స్పందన ఇది. ఈ సౌండ్స్కి రీసౌండ్ స్టార్ట్ అవ్వకముందే 100 ప్రశ్నలకి ఒక్కటే సమాధానం చెప్పాల్సిన సమయం ఇది. ఆ జార్జి గాడి అరుపులు గోలలే అనుకున్నాను. సరైన సమయం కోసం చూద్దాం. ఏ చిన్న తప్పు జరిగినా ఆ జార్జి గాడికి చెక్ పెట్టండి. రాజన్న, రేపు ఎలక్షన్స్ పోదాంలే, తర్వాత 8 గంటలకల్లా అందరం తీసుకుని వచ్చే. మంచి పో బిడ్డ, దారిలో లొల్లిగిట్లా పెట్టుకునేవు. అన్నా నువ్వు దోలిస్తా పో. కలిసి పో, టైం కాజానా. హాస్టల్లో సాంబార్ జల్దీ నడువురా భయ్, ఆకలి అవుతుంది. నడువురా, ఎంతసేపు నడుస్తారు? మెల్లగా, ఏదో పెళ్లికి పోతున్నట్టు. ఒక్క నిమిషం ఆగనా, కూర్చోవచ్చు. వస్తా ప్లీజ్, ఏమనుకో. జల్దీ పోయిరా రే, ఇంతసేపు ఏం చేసినావురా? అరే భూమి మొత్తం తడుపుతావురా, జల్ది కానీ బే. సరే కానీ మరి రా, చాలు రయ్యా ఇంకదా. అయిపోయిందన్న, ఆగు. రాజన్న, ఆ ప్యాడ్ కొట్టింది ఎవడో చెప్పరా. మాకెట్లా తెలుస్తారా ఎవడు పేడ కొట్టిండో? నిజం చెప్పు, పోస్టర్ మీద ప్యాడ్ కొట్టింది మీరే కదా? ఏం మాడుతున్నావురా? నిజం చెప్పు, చెప్పింది ఓడైపోయింది. నేనే పేడ కొట్టినా, క్యాంపస్లో ఇవ్వని చెప్పుకుంటావు, చెప్పుకో. రే, ఆ సైకిల్ పక్కన పెట్టండి రా, పెట్టండి రా. చూడన్నా, ఆ రాజన్న గడి మన పోస్టర్ల మీద పేడ కొట్టాడు. అవునన్నా, అడిగితే ఎవరితో చెప్పుకుంటా చెప్పుకుంటున్నాడన్నా. ఆ రాజన్ననే కాదురా, ఆ గ్రూప్ లో ఏ ఒక్క నా కొడుకునే వదలొద్దు. వెళ్ళండి రా. బయట రక్షణ వేడుకుంటే నువ్వేంటి కౌశిక్ ఇక్కడ కూలు కూర్చున్నావు? ఏం మాట్లాడవేంటి కౌశిక్? ఇట్స్ అ లాంగ్ నైట్ మై డియర్ ఫ్రెండ్, జస్ట్ వెయిట్ అండ్ వాచ్. పడిపెండేసిండు, ఎవరు నడుతురా మీరు? అన్న పోస్టర్ల మీద ప్యాడ్ కొట్టి మమ్మల్ని క్వశ్చన్ చేస్తారా నువ్వు? ఎవడరా మీ అన్న లఫుడ్ గాడు? రే, గువ్వ వాళ్ళ కూడా ఇంకోసారి నా దగ్గరకు వచ్చి క్వశ్చన్ మీరు అడిగిరండి.
అన్నా అన్న వాళ్ళందరినీ పోలీసులు వచ్చి స్టేషన్కి తీసుకుపోయారన్నా. అందరినీ కొడుతురన్నా. ఎందుకు? రాత్రి అందరు గ్రౌండ్లో కొట్టుకున్నారన్నా. అమ్మా నేను స్టేషన్కి వెళ్ళొస్తా. సరే రారా. ఒకసారి మెస్ గొడవలో రాత్రంతా బయట కూర్చోబెట్టామే జార్జి అని అతనే తను మళ్ళీ చేస్తాను సార్. తన ఫ్రెండ్స్ని తీసుకెళ్ళడం కోసం వచ్చాడు. అవునా? ఈరోజు జరిగిన ఎన్నికల్లో 2730 ఓట్ల మెజారిటీతో పిఎస్ పార్టీ జార్జి రెడ్డి ఘన విజయం. సమరం మనది అయితే విజయం మనదే కదా. కలలే కడలి ఒడిలో అలలై ఎగిసే కదా. ఈ విడివిడి అడుగులు ఒకటై పరుగులు పెడితే జగమంతా మన వెంటే జయమంటూ సాగదా. ప్రతి మది తన గది విడిచి బయటికి రాగా ఈ హృదయం మిక విశాలమే కాదా. నారాయణ మొదటి అడుగు ఇప్పుడే పడింది సోదరా. సకల జగతి కోసం సయ్యంటూ సాగదా. కలలు కన్న కాలం ముందుంది చూడరా. గెలుపు పిలుపు వింటూ చిందేసేలేరా. నేలలేని వాడు కూలోడయ్యరా. సన్నకారు రైతు కూడా కన్నీరు ఆయరా. కష్టజీవి కడుపుకింత కూడైనా లేదురా. చెమట చుక్క విలువలేని సరుకైనాదిరా. ఆడోళ్లపై ఆరాళ్ళు ఏందిరా. మీ విద్యకే ఉద్యోగమేదిరా. రే మొదటి అడుగు ఇప్పుడే పడింది సోదరా. సకల జగతి కోసం సయ్యంటూ సాగదా. కలలు కన్న కాలం ముందుంది చూడరా. గెలుపు పిలుపు వింటూ చిందేసేలేరా. పోయరా పల్లె తల్లి తల్లడిల్లి గొల్లు మన్నాయిరా. నగర జీవి నట్టి విరిగి నగుబాటే అయ్యరా. అన్నపూర్ణ భరతమాత ఆక్రోశించరా. ఈ దేశమే ఆదేశమిచ్చరా. ఓ మార్పుకై సంకల్పమిచ్చరా. అడుగు అడుగు కలిపి చిందేసి ఆడరా. సకల జగతి కోసం సయ్యంటూ సాగరా. కలలు కన్న కాలం ముందుంది చూడరా. గెలుపు పిలుపు
ఇలాంటి వాడిని నమ్మి ఇన్ని రోజులు మోసపోయాం. ఈ పాకలు అంత తగలబెట్టింది, సెటిల్మెంట్ చేసింది వీడే. ఇక్కడి నుంచి వెళ్ళిపోయి వీడి నుంచి మన ప్రాణాలన్నీ కాపాడుకుందాం. మన ఎలక్షన్ లో గెలిచితోనే ఆపోజిట్ గ్యాంగ్ లను చూడాలి, ముఖ్యంగా కౌశిక్ లక్ష్మణ్ ముఖాలు చూడాలి. మాడిపోయినా పో అకౌంట్లకి. ఆ కిషన్ సింగ్ మనుషులు వచ్చి మా సామాన్లు మొత్తం బయట పడేస్తారు అన్న, అందరినీ కొడుతురా. ఈ క్యాంపస్ కి రాలెత్తిందే మా తండ్రులు. ఈ జాగాలు మాకు ఇచ్చిన ఆస్తి. క్యారే కాలేజ్ కునే జాతా క్యా ఆల్తో నీల్తో లొల్లి పెట్టుకుని వచ్చి కూర్చుంటారు ఫాల్తుగా. ఖుద్దో నహీ పడతే సాత్ మే జో పడనే వాలా హై ఉస్కో భీ ఖరాబ్ కర్ దే రే. और कितने दिन ऐसे लड़ाई और झगड़ा करते रहोगे? चुप! बड़ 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 रहती हो? बिल्कुल चुप। अरे लल्लू, कल से तू कॉलेज को जा, हाँ? ये चप्पल पक्का रंड क्वेश्चन सोच सच। హాయ్ మాయా. హాయ్ మాయా. ఓకే జాజ్ బాయ్. ఆ తుమారా దోస్త్ కా హై? వో తో హాస్టల్ చలి గయి. అచ్చా తుమ్నే గయే థే క్యా? హాన్ నహీ. క్యూ? కుచ్ కామ్ థా ఇదర్? ఐసి సోచా బారిష్ దేఖ్ లూ. హాన్ వర్షం అంటే ఎవరికి నచ్చదు, చినుకు పడితే అంత పచ్చదనమే కదా. జార్జ్, నేను నిన్ను ఫస్ట్ టైం బండా క్యాంటీన్ లో చూసినప్పుడు నీ మీద నాకు చాలా కోపం వచ్చింది. నువ్వు నన్ను భగత్ సింగ్ చుగువేరా బుక్స్ చదవమన్నప్పుడు అర్థం కాలేదు, కానీ చదివాక అర్థమైంది నువ్వేలా ఆలోచిస్తావు అని. నిన్న అర్థం చేసుకున్నాక నీతో ఒక విషయం చెప్పడానికి వచ్చాం. ఓ మాయా, ఈ పెన్ ఇదే కదా, ఇవ్వడం మర్చిపోయాను.
పర్లేదు. కంగారు పడకమ్మ, ఏం కాలేదు. Same as the direction of the earth rotation. It is called posigrad. What is an angle of inclination for a satellite following an equatorial orbit? 0 degrees inclination. What is the maximum speed of this satellite in an elliptical area? The speed changes depending upon the height of the satellite, how above the earth. What is the time period taken by the satellite to go around the orbit called? It is called sidereal period. And the sidereal orbit uses external forces such as sun and star for the reference. Okay, George, we'll let you know. Congratulations, George. The panel is very impressed. I wish you're a great asset to our project. Dada. Niddare asalottane nitya poddu podupe neevu నల్లరి మప్పులే కమ్మేయగలవా నిన్ను అమ్మకే ఇక అందని శిఖరాలకెళుతున్నావు ఈ నేలపై ప్రతి అమ్మకు నువ్వు
కొడుకులాయదిగా పోరాటం నీ నెత్తురులో ఉందా నా పెంపకంలో ఏదో పొరపాటు జరిగిందా గర్వంగా ఉన్నా కానీ కన్నా నా భయం నాది ఎంతైనా కన్న కడుపు ఇది పొట్టే పొట్టేనే లళ్ళే బస్. నమస్తే సార్. वो लोगा तुमको धोखा दिया तो अपन के बच्चे छोड़ देते ऐसे लगा दिए 20-25 सरपटे उसको इधर चिन्नो गड़बा लगा ले दो लीजिए लीजिए और उसको ठीक से समझा देना. समझाने के वास्ते बुलाया अर्थमैन सर आ स्टूडेंट्स मस्त प्रेजर पेड़ आ प्रेजर लो कूडा पेटिगे చేసినా ఆ జార్జ్ కాన్ఫరెన్సేన్ సార్ ఆగమాగం చేస్తారు ఆడు మళ్ళా క్యాంపస్కి వస్తే కష్టం సార్ మనోళ్ళందరూ నీకోసమే చూస్తాను. అరే అన్నచ్చుడా కైసే ఓ మేరే బాయ్ రజనా బాగున్నావా? హాయ్ జార్జ్. భరత్ బాగున్నా? హాయ్ హాయ్ జార్జ్. జార్జ్ నీకోసమే చూస్తున్నా మంచిగా ఉన్నావా? చేయట్లుంది ఇప్పుడు ఓకే ఎట్లుందానా? మంచిగా ఉందిరా. అంటే కాలేజ్ పోతున్నావా లేదా? అంత మంచిగా ఉంది. రే నా బుక్ ఇవ్వరా? నేనే సరిగ్గా అయ్యా లేకో భేజా సార్. ఇంకో 3 కోట్లు కొడుచుంటానా? అట్రే లంగూర్ ఆడు తెచ్చి 3 నెలలు అయ్యాడు. ఏమన్నావురా? తూ కోనరే గట్టిగా మాట్లాడేమో అంటావు. కోనరే తూ గట్టిగా మాట్లాడరా? ఏమో అంటున్నావేంద్రా? సలే స్టూడెంట్ టేబుల్ కే చోడ్ దే రో దూసరి బార్ కోశిష్ భీ కియా నా కాట్ కే పెక్ దూంగా. చల్ నికల్ నొక్కని సాగ కొడితే క్యాంపస్ మొత్తం సెట్ అవుతుంది. ఏం చూస్తున్నావురా? దొబ్బే ఆ మీద కంప్లైంట్ ఇద్దామని స్టేషన్ పోతే ఒక చిన్న కేసు కూడా తీసుకుంటలేరు. ఏం చేయాలి? అరే ముందు ఆ వీసీ కంప్లైంట్ ఇవ్వండిరా. ఆల్రెడీ కంప్లైంట్ ఇచ్చామన్నా. కంప్లైంట్ ఇవ్వాల్సింది వీసీ కాదురా. అరే రే రే ఇప్పుడే వచ్చినావు కదరా, మళ్ళీ పంచాయతీ ఏందో అవలాగా ఎన్నిసార్లు చెప్పాలి మధ్యలో ఎన్ని వాళ్ళు వద్దని? వన్నదిలే ఆడో వేసిన కొడుకు ఎవరిని కలుద్దామో చెప్పు. ఈయన కొడుకును మాత్రం వదిలే ప్రసక్తే లేదు. మనం కలవాల్సిన ఇప్పుడు విషయం కాదు. డియర్ ఫ్రెండ్స్, నేను ఈరోజు మీతో మాట్లాడాలనుకున్నది నా మీద జరిగిన దాడి గురించి కాదు, రైతన్నల ఆత్మహత్యల గురించి. మన నాయకులకి అన్నం తినడానికి టైం ఉంటుంది, కానీ అన్నం పెట్టే రైతన్న గురించి ఆలోచించడానికి 5 నిమిషాలు కూడా టైం ఉండదు. మన క్యాంటీన్ అన్నంలో పురుగులు వచ్చాయని చెప్పి మనం 7 రోజులు కొట్టుకున్నాం. పోలీస్ స్టేషన్ చుట్టూ తిరిగాం. మన క్యాంపస్ కూడా 7 రోజులు బంద్ చేసాం. కానీ ఆ అన్నంలో పురుగుల మందు కలుపుకుని తిని రైతన్న చచ్చిపోతున్నాడని ఎవరైనా ఆలోచించారా? కనీసం దాని గురించి ప్రశ్నించారా? కరెక్టే జార్జ్, మా నాన్న కూడా ఒక రైతు, ఈ మధ్యనే పురుగుల మందు తాగి చచ్చిపోయాడు. మా నాన్న కష్టం చూసి ఏమి చేయలేకపోయాడు. కళ్ళ పట్టుకొని అడుగుదాం. I am with you, George. We are all with you. Let's do it together. Raitu Rajju! Vati Lare! Raitu Vati! Jaya Vela Re! Raitu Na! Yuga Da! Arjun! Arjun Bhai! Arjun Bhai! Hey Mahindra! Is vakt kyun aaye ho Lalan? Bacha kya hai? Jaddi gaal diya mere. College ki rani ke mokhan le du. క్యాంటీన్ కి గ్రౌండ్ కు ఓనికి సిగ్గాయి తాను. ఈయనే ఉంటా, ఈయనే పెరిగినా. కిషన్ సింగ్ తమ్ముని నేను, లలాన్ లలాన్ సింగ్ ఆమె మేరా. అసోటిది నా ఇలాకలే నా ఇచ్చత్ మొత్తం తీసిండు.
నన్ను ఆవులగాని చేసిండు. నన్ను చూస్తే పాయింట్ దాటుకున్న నా కొడుకులందరూ ఎలా ఎత్తి మరీ వస్తురు. పొద్దుగా లేస్తే చెవుల్లో గాజులు సప్పుడు నవడుతుంది. లలన్ గారు ఆడంగి కొట్రా, లలన్ గారు తెలియదు అర్జున్ భాయ్, సస్తా బతుకుతున్న రోజు ఎవరికి మొఖం చూపిస్తలే, తింటే ముత్త గొంతు దిగుతలేదు. ఇస్ బార్ ఇంజనీరింగ్ ఎలక్షన్స్ మైల్ అడుగురా, అర్థం చేసుకో అర్జున్ భాయ్. ఒకే ఒక్కసారి చూసావుగా అర్జున, వాడాకలి ఆవేశం. అడిగింది లేదనకుండా ఇచ్చుంటే భారతంలో భగవద్గీత పుట్టేది కాదు, కురుక్షేత్రం జరిగేది కాదు. అహంకారాన్నే అభిమానం అనుకున్నందుకు తన సామ్రాజ్యం నేలమట్టమయ్యింది. అటు పాండవుల గెలుపుకి, ఇటు కౌరవుల ఓటమికి కురుక్షేత్రం వేదికయ్యింది. పాండవులు అడిగింది ఐదు, ఈరోజు వీడు అడుక్కుంటున్నది ఒకే ఒక్క కాలేజీ. నడింగే నడింగే ఆఖరి శాస్త్ర క్లడింగే. Farmer is the backbone of the nation, they said. But look at his condition today. He's committing suicide on the same soil that he once used to till. Let's maintain 2 minutes of silence for the same system, which is no more. Students gunthu nokkadaniki campus lo mullakanchilu vesaru. Nuvu chese manchi paniki oka MLA ga nenu em cheyalo cheppu. Ee samasyalanniki parishkaram peddane okkare cheppagalaru sir. Nenu okka sara ayanni kalavali. Namaskaram sir. Namaskaram, namaskaram. Student leader George Reddy మీతో 2 నిమిషాలు మాట్లాడాలంటున్నాడు. టైం లేదు, అర్జెంటుగా ఢిల్లీ వెళ్ళాలి. ఈ దేశ భవిష్యత్తు విద్యార్థుల చేతిలోనే ఉంది. ఒక్క ఫోటో. క్యాంపస్ లో ధర్నాలు జరుగుతున్నాయి సార్, అవి చిన్న చిన్న స్టార్ట్ అయ్యి పెద్ద తలకాయనప్పు అయితేనే సార్. పేపర్ వాళ్ళు కూడా దాన్ని ఏదో పెద్ద న్యూస్ చేసేస్తున్నారు సార్. అరవడం వాళ్ల గొంతులో ఉంటే లా అండ్ ఆర్డర్ మీ చేతిలోనే ఉంది. ఎదుర్కోవాలంటే అధికారం మనదై ఉండాలి, అప్పుడే మన జీవితంలో మార్పు వస్తుంది రాజన్న.
మన పోరాటం ఎవరి గురించి అన్ని రాష్ట్ర విద్యార్థులకి అర్థమయ్యేలా చెప్పాలి. సీఖో కదం కదం పర్ లడ్నా సీఖో అనే నినాదంతో దేశమంతా హోరెత్తుతుంది. ఈసారి ఎలక్షన్ లో పోటీ లేదు, మళ్ళా జార్జే గెలుస్తుంది. పక్క ఏం పేరు? అని పేరు భరత్. ఏ కాలేజీలో? ఇంజనీరింగ్ ఫస్ట్ ఇయర్. నువ్వు? ఇంజనీరింగ్ ఫస్ట్ ఇయర్. సాలే దిక్తాం తుమ్లో ఇంకో పాగల్ లక్తాం. ఇంజనీరింగ్ కాలేజ్ వాళ్ళు నా తొందర కాకుండా ఆన్సోప తిందరా మీకు. నేను గిట్ట ఎలక్షన్లో ఓడిపోవాలి అన్నాడు గురు చెప్తాడు. మొగనమేనా సాలే నామ్ యాద్ రఖన లలాన్. Dear friend, I wrote to you during these testing times. This is the plan prakaram. We are the brethren from the farming community. Who are the knowledge ships of the nation? నువ్వు ఆ విషయం నాకు వదిలేసాయి. ఆర్ట్స్ కాలేజ్ మ్యాటర్ మొత్తం నాకు వదిలేసాయి. నేను చూసుకుంటాను. నువ్వు జస్ట్ ఆ ఇంజనీరింగ్ కాలేజ్ పైన ఫోకస్ పెట్టు, మిగతా అంతా లేదు. అరే ఇంద్రా ఇది. అరే సార్ ప్లీజ్ పోరా, నేను సీరియస్. ఏం మాట్లాడకుండా నువ్వు మాట్లాడ. ఇంకొక మాట మాట్లాడినవంటే దోస్త్ గానివని కూడా చూడకుండా ఈడే పొత్తు పెడతాను. అరే ఏంద్రా ఇది, ఏం జరుగుతుంది? అరే పొద్దుగా లేచిన దగ్గర నుంచి వాడు వానికి చదువు లేదు, వీనికి అది లేదు, వానికి బట్టలు లేవు, వానికి స్కాలర్షిప్ రాదు. నాలాంటి వాళ్ళకి దిమాక్ లేదనే కదరా వాని దిమాక్లో ఉండేది ఎప్పుడు. వాని క్యాంపస్కి ఎందుకు వచ్చిండో మనకు తెలియదా? క్యాంపస్ ఏమిచ్చింది వానికి? ఏమిచ్చిందిరా? వాడి ఒంటి నిండా 22 కత్తిపోట్లు. అన్నిటికీ కారణం మీరే. పాపం వాళ్ళమ్మ పిచ్చింది. నా కొడుకు మంచిగా చదవాలి, నా కొడుకు మంచిగా చదవాలి అని చెప్పి వాడిని బాగు చేసి మరీ పంపించిందిరా. వాడిని అట్లా బతకనివ్వరారా? లొల్లులు గొడవలు అనుకుంటూ వాడిని అట్లనే చంపేస్తారా? రే చావు ఒక్కసారి వస్తుందిరా. When I first came to the campus, I have seen lot of social inequality. And this rottenness has spread from societies to our campus. We have raised our voice to protest, but our protest has remained unheard. We have marched in procession, and our processions have been broken up by the police. We have erupted in spontaneous violence, and our violence has been met with a greater violence. Today, what is left to us but to organize ourselves and meet violence with violence. Our system has rotten so much so that our humanity is dying. Today, politicians, capitalists stand on the bones of the people who died working for them. Today, we live in the world where necessity is not seen as a need, but seen as an act of begging. We are not begging. We are asking our rights. Now, we need change in this corrupted system. We need our rights, not the another set of rules to suppress us. Kab tak hai hame dabake rakhenge? Aag ko sirf ek din lagta hai puri jungle jalane ke liye. Ab hamare zarurat hai, hamare aag hai. క్యాంపస్ లో 144 సెక్షన్ కారణంగా విద్యార్థులు ఎవరైనా గుంపులు గుంపులుగా తిరిగినా, ఎలాంటి అవాంఛనీయ సంఘటనలకు కారణమైనా వారి మీద చట్టపరమైన చర్యలు తీసుకోబడ్డం.
చార్జ్ తీసుకోమంటారు. అంతా జాజర్డి అని అనుకునే తిరుగుతున్నారా? లలన్, పెహ్లీ బార్ జిందగీ మే గల్తీ కియా, తుమ్హారే ఉపర్ భరోసా రఖే. మన లలనేనా అర్జున్? అరే, సల్లబడ్డాడింది. ఈడ్న పుట్టిన ఈడ్న పెరిగిన కిషన్ సింగ్ తమ్ముడు లలన్ లలన్ సింగ్ మేరేనా? అర్జున్, లలన్ గాడేం అడగలే. ఒక్క ఛాన్స్ అర్జున్. గాడో నేను. ఈ ఉరుడు చూసి నువ్వు మగోని అనుకున్నా లలన్? ఆ ఉరుడు ఏడిపోయింది లలన్. గాడుంచింది ఎట్లా మర్చినావు లలన్? గిట్ల లలన్ చూస్తే మస్తు జాలైతుంది అర్జున్. అప్పుడే కాదు, ఇప్పుడు చెప్తున్నా, లలన్ లలన్ తిన్నా కొడుకులోకి పోయి. నలుగుట్ల నా మొక్కం మీద ఉంచి నా ఇజ్జత్ మొత్తం తీసి నా జార్జి గౌడ్ వాడికి ఎలక్షన్లు గెలవాలి. మై బోల్ దేరు భాయ్. చల్తూ ఎలక్షన్లో ఎవరు సపోర్ట్ చేస్తలేరని స్టూడెంట్స్ని బెదిరిస్తున్నాడు లలన్ గాడు. వాడు అసలు ప్రాబ్లమే కాదు. ఇప్పుడున్న పరిస్థితిలో ఏదైనా మీకు ప్రాబ్లమే. క్యాంపస్లో పోలీసులు కరెంట్ కట్ చేసి జరుగుతున్నారంట. రాజన్న ఢిల్లీ యూనివర్సిటీ పంపించి ఉద్యమాన్ని ఉధృతం చేయమని చెప్పాలి. జార్జ్, బీ కేర్ఫుల్. సరేమ్మా. ఎవడని ఎక్కువ చేస్తే లోపలి ఇంకి బల్ప్ ఎక్కువ తీసుకొని వరంగల్ చెల్లేయండి. వాడిని గిట్లు పట్టుకోండి. అసలే డేంజర్ గాడు. నన్ను పిలవడానికి కారణం నువ్వు చేస్తున్న పోరాటం గురించి విన్నాను. నువ్వు మాతో కలిస్తే ఈ ఉద్యమానికి మరింత బలం చేకూరుతుంది కామ్రేడ్. శ్రీకాకుళం రైతుల సాయుధ పోరాటమే నాకు ఇన్స్పిరేషన్. ఇప్పుడు నేను జనాల్లో ఉండి చేస్తుంది కూడా అదే. రేపు మీరు నా దారిలో నడవచ్చు, నేను మీ దారిలో నడవచ్చు, కానీ ఇప్పుడు నా ఉద్యమం మాత్రం చాలా బలంగా ఉంది. లాల్ సలాం. లాల్ సలాం. You used guns to fight after George's death? I heard 1,200 people died fighting for your problems.
What did you gain out of it? Hey, come on. I'm just trying to do my job. Is this George's gun? Oh, no. Why does a student leader need a gun? George gun vaadante charitra vere la undedi. Can I keep it? Anyways, I believe you don't need it anymore, so. I mean, why are they not letting you take pictures? Muskan, what are you going to gain out of this documentary? We can change history. Let's go. భోజనం నేను క్యాంటీన్లో తినేస్తాను. అందరు జాగ్రత్తగా ఉండండి. ఎవడని కరెంట్ తీసేయమని చెప్పాను సార్. నువ్వు అక్కడే ఉండి ఇవ్వ రాకుండా చూసుకో. సరేనా? జడ్జిని కంట్రోల్ చేయటం చాలా కష్టం. అరే ఆడి మీటింగ్ పెడితే వేల మంది వస్తారు సార్. అన్ని రాష్ట్రాల యూనివర్సిటీ నుంచి ఆ జార్జిని కల్ ధర్నాలు చేయమని చెప్పి స్టూడెంట్స్ యూనియన్ సపోర్ట్ ఇచ్చినాయి. ఈ ఒక్క క్యాంపస్ వాళ్ళు ఇట్లుంటే మన దేశం పరిస్థితి ఏంటి సార్? ఎంతో మంచోడైనా ఏదో ఒక రోజు లా అండ్ ఆర్డర్కి దొరికిపోతాడు. సార్ చెప్పడం మర్చిపోయాను, జార్జ్ ఈ మధ్య నక్సలైట్ని కలిసినట్టు ఇన్ఫర్మేషన్ వచ్చింది. క్యాంపస్లో తుపాకులు ఉన్నాయేమోనని అనుమానంగా ఉంది సార్. హమ్ సబ్ విద్యార్థి హోనే కే నాతే జార్జ్ రెడ్డి కో సపోర్ట్ కర్తే హై. పరిగెత్తబోతోంది. ఊపిరి బిగబట్టి నేను చెప్పింది ఒక్కసారి గుర్తు చేసుకోండి. అమ్మాయిలందరినీ తీసుకొచ్చే బాధ్యత నీదే. సరేనా? ఇరా హాస్టల్గేనా? జార్జ్ రాజన్న బెయిల్ సంగతి ఏమైంది? వచ్చిందా? లేదు ఇంకా రాలే. నిన్న లాయర్తో కూడా మాట్లాడినా, మళ్ళా కలుద్దాం అన్నాడు. రేపు ఒకసారి గుర్తు చేసి మాట్లాడదాం. సరే అట్లానే. అవును, ఎటువైపు వెళ్తున్నా? నేను క్యాంటీన్ సైడ్ పోతున్నా. మిమ్మల్ని ఇద్దరిని మణిపాల్ దింపేస్తాడు. ఐ విల్ డ్రాప్ యు. విల్ మేనేజ్. లేదు, యూనివర్సిటీ అంతా పోలీసు వాళ్ళు గస్తీగా వస్తున్నారు కదా, సో ఎందుకు రిస్క్? మనోడు దింపేస్తాడు. సరేనా? సరే వెళ్దామా? వెళ్ళని దింపేసి క్యాంటీన్కి వచ్చా. సరే, నీ క్యాంటీన్కి వస్తా. ఇది నీ దగ్గర నుంచి వచ్చాక తీసుకుంటా. సరే సరే కావాలా? థ్యాంక్స్.
ఏమిరా రామనాయక్ పెట్టిపోతున్నారు అన్న. ఆకలి అవుతుంది, లేట్ అయితే క్యాంటీన్ బంద్ చేస్తారన్న. లేదు బిర్రలే, నేను తర్వాత తింటాను అన్న. రానా వస్తా, రానా పోదాం అన్న. బాయ్ అన్న. వస్తా వెళ్ళు. ఇంజనీరింగ్ కాలేజీలో నన్ను కొట్టిర్రా. పదరా Thank you.
అది ఖతం కట్టేసుకో సోరము. Thank you.
go get her, go for it, a fighter, nilone, undira, wrestling chair, stamina, no stopping, you right now, you are the powerhouse, no way, I'm dariki, porade, a warrior, oh, arugu, arugu, ma, preti arugu, even a kale, ma, parugu, arugu, arugu, ma, madir arugu, anta, నువ్వు అదిగి నడిపిస్తా.